সিলেটর ছাত্রছাত্রীন্তর স্টুডেন্ট ভিসায় লন্ডন যাওয়ার চান্স আস্তে আস্তে কমিয়ার। চলতি বছরর মার্চ মাস থাকি জুলাই পর্যন্ত 5 মাসে তিনবার বদলিছে ব্রিটিশ ইমিগ্রেশনর আইন কানুন। হেশবার যে সিদ্ধান্ত অইছে, ইকটা অইলো সামনর বছরর জানুয়ারি থাকি মাস্টার্স কোর্সর বিদেশি ছাত্রছাত্রী অকলে তারার স্পাউসরে লগে নিতে পারতা নায়, যে কারণে অতদিন সিলেটর যেতা ছাত্রছাত্রী অকলে বউ আর নাই জামাইরে লইয়া মাস্টার্স কোর্সে লন্ডন যাওয়ার লাগি রেডি অওয়াত আছলা, তারার মন পুরা ভাঙ্গি গেছে। লন্ডন যাওয়ার স্বপ্ন ভাঙ্গি যাওয়ায় অখন কেউ অন্য দেশো যাওয়ার চিন্তা কররা, আর কেউ স্টুডেন্ট ভিসার বদলা কেয়ার গিভার ভিসায় লাগানির চেষ্টা কররা। স্টুডেন্ট ভিসার সিস্টেম নরম করায় গেছে কয়েক বছর থাকি সিলেট থাকি বাক্কা ছাত্রছাত্রী লন্ডন পড়াত যাইরা। এর মাঝে কেউ কেউ লগে তান বউ আর নাইলে জামাইরে লগে নিরা, কিন্তু বেশিরভাগেউ হিনো গিয়া পড়ালেখা না করিয়া ওয়ার্ক পারমিটর ভিসা লাগাইরা। কেউ কেউ লন্ডন ছাড়িয়া যাইরাগি কান্দা কাছার দেশো, যে কারণে গেছে সেপ্টেম্বর সেশনর বাদ থাকি লন্ডনর বেশিরভাগ ভার্সিটিয়ে সিলেটো স্টুডেন্ট নেওয়া বন্ধ করি দিছে। এর বাদে যেতা ভার্সিটির দুয়ার খোলা আছিল, অতাত ভর্তির চেষ্টায় আছলা সিলেটর ছাত্রছাত্রী। সিলেট থাকি স্টুডেন্ট ভিসায় লন্ডন যাওয়া বেশিরভাগ ছাত্রছাত্রীও তারার স্পাউস আর হুরুতারে লগে লইয়া গেছইন। মাস্টার্সর বেশিরভাগ ছাত্রছাত্রীও তারার স্পাউসর লগে নিছইন। সামনর বছর মার্চ আর সেপ্টেম্বর সেশনো লন্ডন যাইবার লাগি সিলেটর কয়েক হাজার ছাত্রছাত্রী এর মাঝে রেডি অওয়াত আছলা। বউতে আইএলটিএস কোর্সো ভর্তি অই গেছইন। কিন্তু জুলাই মাসর 19 তারিখ British immigration authority home officer আইন কানুনও বাক্কা চেঞ্জ করছে। ইমিগ্রেশনর আইন কানুন বদলাইয়া এলান দেওয়া অইছে, সামনর জানুয়ারি মাস থাকি মাস্টার্স কোর্স করাত যাওরা কেউ লগে স্পাউস নিতে পারতা নায়। খালি যেরা পিএইচডি করাত যাইরা তারা লন্ডন স্পাউসরে লগে লইয়া যাইতে পারবা। ই এলান অওয়ার বাদ থাকি স্পাউসরে লগে লইয়া যেরা মাস্টার্স কোর্স করাত লন্ডন যাইতা আছলা, তারার মাথাত বাড়ি পড়ছে। বউতর লন্ডন যাওয়ার স্বপ্ন ভাঙ্গি গেছে। খবর লইয়া জানা গেছে, অতদিন যেরা স্পাউস লইয়া লন্ডন যাওয়ার লাগি রেডি অওয়াত আছলা, তারা এখন ডিসিশন বদলাইলিরা। লন্ডন যাওয়ার বদলা তারা এখন Australia, Denmark, America, Canada, অতা নানা বায়দি যাওয়ার চেষ্টা কররা। কেউ কেউ আবার তুকাইরা work permit visa, care ভিসায় কেউ কেউ স্পাউসরে লইয়া যাইরা লন্ডন। সিলেট টাউনর এক ছাত্রয় কইছইন, বউ বাচ্চারে লইয়া মাস্টার্স কোর্স করাত তাইন লন্ডন যাওয়ার প্ল্যান করছিলা, এর লাগি তাইন আইএলটিএসও কোর্সো ভর্তি অই গেছলা। কিন্তু আখতা করি ব্রিটিশে নয়া ইমিগ্রেশন আইন করায় তাইন ডিসিশন বদলাইলিছইন। অখন তাইন কেয়ার ভিসায় লন্ডন যাওয়ার প্রসেস কররা। বউ বাচ্চারে লইয়া কেয়ার ভিসায় লন্ডন যাইতে তান খরচ অইবো হকলতায় 24,000 pound. Sylhet English Language Training Institution Association সেন্টারর সভাপতি অ্যাডভোকেট খালেদ চৌধুরী কইছইন, স্পাউসরে লগে লইয়া মাস্টার্স করাত লন্ডন যাওয়ার সুযোগ বন্ধ অই যাওয়ায় বউত ছাত্রছাত্রী এখন দেশ বদলাইলিরা। যারা লন্ডন যাইবার লাগি আইএলটিএস কোর্সো ভর্তি অইছলা, তারা বউতে এখন Australia, Canada, America, Denmark অতা দেশো যাইবার লাগি রেডি অইরা। এই সিদ্ধান্তের কারণে সিলেটের যে সমস্ত শিক্ষার্থীরা মাস্টার্স কোর্সে স্পাউস নিয়ে যেতে চেয়েছিলেন এবং তারা ইতিমধ্যে আইএলটিএস কোর্সে ভর্তি হয়েছেন, তারা তাদের গন্তব্য অনেকেই পরিবর্তন করতে চাচ্ছেন। বিশেষ করে আপনারা জানেন, অস্ট্রেলিয়া এখন আগের চেয়ে বেশ ভালো রেশিওতে ভিসা দিচ্ছে, অনেকেই অস্ট্রেলিয়া যেতে চেষ্টা করছেন। অস্ট্রেলিয়ার পাশাপাশি কেউ কেউ ডেনমার্ক চেষ্টা করছেন, ফিনল্যান্ড চেষ্টা করেছেন, অন্যান্য কানাডা চেষ্টা করেছেন, ইউএসএ চেষ্টা করছেন। তো সিলেটিদের কাছে সবসময় আসলে যুক্তরাজ্য পছন্দের একদম শীর্ষস্থানে থাকলেও সাম্প্রতিক পরিবর্তনের কারণে তারা তাদের গন্তব্য পরিবর্তন করতেছেন, এটা ঠিক। Foreign Administration and Care Development Consultant Association of Bangladesh, FACDCAB এর সভাপতি ফেরদৌস আলমে কইছইন, সিলেটর ছাত্রছাত্রীন্তর লাগি লন্ডন পড়ালেখার সুযোগ এমনেউ কমি গেছে। এর বাদেও যে কয়টা ভার্সিটিত পড়ার সুযোগ আছিল, ইগুনতউ অখন স্পাউস লইয়া যাইবার সুযোগ বন্ধ অই যাওয়ায় সিলেটর ছাত্রছাত্রীন্তর মন ভাঙ্গি গেছে। অখন তারা অন্য কুনু চিন্তা কররা।